작약의 꽃말, 수줍음, 배려. 영국의 전설 이야기에 수줍음의 요정 이야기가 있어요. 작약 안에 숨어있는 요정은 부끄러움을 많이 타기 때문에 꽃의 색깔도 붉은 빛을 띠게 되었다고 합니다. 배려라는 꽃말도 있는데요. 그래서 작약 같다라는 말은 부드럽고 상냥한 모습을 의미한대요. 분홍빛 작약은 수줍음, 빨간색 작약은 성실함, 하얀색 작약은 행복한 결혼. 그래서 결혼식 부케로 사용하나 봐요. 작약꽃 피워줘 고마워. Thank you.